హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఇండియన్ ట్రెడిషనల్ టవల్ డ్రై హెయిర్, సో అది చూపిస్తున్నా చూడండి. సో అంతకంటే ముందు నా ఛానల్ ఫస్ట్ టైం చూసిన వాళ్ళైతే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, ఓకేనా ఫ్రెండ్స్. సో ఫస్ట్ టైం చూసే వాళ్ళైతే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. నేను మంచి మంచి వీడియోస్ పెట్టిన మీరు మిస్ అవ్వకుండా ఉండాలంటే కంపల్సరీగా సబ్స్క్రైబ్ చేసుకోండి, ఓకేనా ఫ్రెండ్స్. సో ట్రెడిషనల్గా డ్రై హెయిర్ ఎలా చేసుకోవాలో చూపిస్తున్నాను. సో అయితే సౌండ్స్తో చేస్తున్నాను, కొంతమంది రిక్వెస్ట్ చేస్తున్నారు, అందుకనే చూపిస్తున్నా చూడండి, ఓకేనా. టవల్తో అలాగా తుడుచుకుంటూ ఉండండి, కొంచెం కొంచెం అలా రఫ్ చేస్తూ ఉంటుంటే మనకి ఆరిపోతూ ఉంటుంది. సో విత్ సౌండ్స్తో కూడా చేస్తున్నా చూడండి. సో అలా కొంచెం కొంచెం తుడుచుకుంటూ ఉండాలి. బాగా హెవీగా లాంగ్ హెయిర్ ఉన్న వాళ్ళకైతే కొంచెం ఒక 2 భాగాలుగా చేసుకొని తుడుచుకోవాలి. సో సౌండ్స్తో చూపిస్తున్నా చూడండి. ఇలా అలా టవల్ని అలా చుట్టి అలా చేసుకోవడం వల్ల ఏంటంటే మనకి వాటర్ అనేవి కారిపోతాయి అన్నమాట. ప్లస్ ఏమన్నా జుట్టు చిక్కుపడకుండా ఈజీగా త్వరగా వచ్చేస్తుంది అన్నమాట. ఇలా అనుకోవడం వల్ల జుట్టు అనేమాట చిక్కుపడదు అన్నమాట. సో అలా అనండి, అస్సలు మనకి ఎటువంటి చిక్కుపడదు. సో ప్లస్ ఆరిపోతుంది, డ్రై అయిపోతుంటుంది. సో అలా చేసుకోండి, సింపుల్గా ఈజీగా ఆరిపోతుంటుంది, ఓకేనా ఫ్రెండ్స్. ఇంకా కంటిన్యూ అవ్వండి. సో వీడియో నచ్చిందా ఫ్రెండ్స్? నచ్చితే మాత్రం ప్లీజ్ ఒక లైక్ చేయండి, అలాగే షేర్ చేయండి, కామెంట్ చేయండి, ఓకేనా ఫ్రెండ్స్. బాయ్, టేక్ కేర్, ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.